প্রবাসর ভাই বন্ধু যারা আছইন, তারা দেখিয়া আনন্দিত অইবা। বিশেষ করি সিলেট সুনামগঞ্জ সড়কর তেমুখী এলাকা। আপনারা দীর্ঘদিন থাকি দেখরা না, প্রবাসো আছইন, পাইরা না, অবস্থা এবং পরিস্থিতি কিতা অইছে জানরা না। এর লাগি আমরা আজকে তুলিয়া দিরাম সিলেটর তেমুখী এলাকা। বিশাল একটি পয়েন্ট অইছে তেমুখী এলাকাত, বিশাল, বিশাল, ছোটোখাটো না, বিশাল। মোটামুটি ছোটো ছোটো মাছ বাজারও দুইটা বই গেছে। আর পয়েন্ট তো এটা বাইপাস সড়ক আছে, অউ যে বাইপাস সড়ক, এটা ঢাকা রোডর লগে বাইপাস সড়ক, সেটারে কয় সুনামগঞ্জ বাইপাস। আর ব্যাংক বেশ কয়েকটা অই গেছে, আর বড় বড় বালা বালা শপর দোকানও অইছে। আর এটা হলো পূবালী ব্যাংক লিমিটেড, এইটা অইছে। ফয়েজ উদ্দিন মামু, বালা নি? অয় ফয়েজ, বালা, কিতা কররায় বেটা? তুমি বালা আছো নি? দেশো না বিদেশ আছো? যাই হোক, তুমরার লাগি রে পুত অকল, তুমরা যারা বিদেশ আছো, তুমরা দেখবার লাগি তুমরার নিজর এলাকার অবনতি উন্নতি ওগুলাও দেই মাঝে মাঝে আর কি। চলার পথে একটু দেওয়ার চেষ্টা করি, যাতে দেখিয়া বালা লাগে, তুমরাও দেশর প্রতি টান থাকে। এই মুহূর্তে যে ভিডিও দিরাম, নিঃসন্দেহে তুমরার বালা লাগবো, এটা বিশ্বাস করি। সিলেটর ম্যাগাজিন টিভি থাকি। অনেকেই কমেন্ট কররা, আহমেদ, আহমেদ জুয়েল, thank you, Dubai থাকি, thank you, কিলা লাগে দেখিয়া। ফয়েজুল মামু, আমি কুয়েত আছি এখন। কুয়েত আছো, thank you. Kuwait থাকি দেখরায়। তো এই যে আপনারা দেখউক্কা যে সিলেটর যে অবস্থা, সিলেটর তেমুখী, এটা আমরা আরো একটু বিষয় জানাইয়া দেই আপনারারে। প্রবাসী ভাই বোন অকল, আপনারা হয়তো জানইন, অনেকে অনেকে জানইন না, ই জাগা কিন্তু আগে সিটি কর্পোরেশনর ভিতরে আছিল না, এখন কিন্তু সিটি কর্পোরেশনর ভিতরে হামাই গেছে গিয়া। একবারে টুকর বাজারর ব্রিজ ফারাইয়া টুকরগাঁওর গাঁও পর্যন্ত মোটামুটি হামাই গেছে। বালা আছি, সিটি কর্পোরেশন হামাই গেছে। তো যারা সিটি কর্পোরেশন হামানিয়ে অনেক আনন্দিত, অনেক অইলো গি দুঃখিত, কারণ সিটি কর্পোরেশনর অনেক ধরনর ট্যাক্স থাকে, আর যেটা সুবিধাও পাওয়া যায়। বছর খানিক বা 2-1 মাস কম থাকতো পারে, নির্বাচন আইবো, সিটি কর্পোরেশন নির্বাচন, তো ওই এলাকায়ও কাউন্সিলর প্রার্থী অকল থাকবা। টুকুরবাজার ইউনিয়ন তো নাই এখন, টুকুরবাজার ইউনিয়ন সিটি কর্পোরেশনো হামাই গেছে, আর কিছু রইছে, এটা অন্য অন্য ইউনিয়নো তারা হারাই দিবা। তা আমরা আজকে ছোট্ট একটা ভিডিও আপনারারে দিলাম সিলেটর তেমুখী পয়েন্ট এলাকা থাকি। আপনারা প্রবাসো, দেশো, বিদেশো যারা আছইন, আপনারার বালা লাগবো আমরা বিশ্বাস করি। ভিডিওটি শেয়ার করিয়া সবরে দেখার সুযোগ করি দিবা। আমি আমির হোসেন সাগর আপনারার লগে সবসময় আছি। ইনশাআল্লাহ আমরা প্রবাসী ভাই বন্ধু অকলর লাগি অউ ধরনর ভিডিওগুলা আমরা দেওয়ার চেষ্টা করি। ওই সুবাদে আজকের ই ভিডিওটা লগে থাকউক্কা আর উপভোগ করউক্কা আমরার সকল ভিডিও। একটু নিচে যাইমু আমি, লগে থাকো। অসুবিধা কিতা? ইনো চুরিত আইছো নি মিয়া? চুরি চারিত আইছো নি কেনে? না ঠকাত আইছো? হ্যাঁ? কিতা 250 কেজি কিতা তুমি? কিতা বেটাইন্তে কিতা মাগনা লই আইছো না কিতা? টেকা লাগাইতা দিরা 250 টেকা। টেকা না কেউ কইরা নি? ইতা 750 টেকা কেজি। বাবা, চাচা, 750 টেকা কেজি। কত কইছইন? ইটা আমি জানি এর লাগি। হ্যাঁ, আমি জানি তো। বাপ, তে লইন 50 করি মাফ করিচ্ছ। কিতা মাছও চলে না নি তেমুখিত? তেমুখিত চলে না নি মাছ? কই তে দোকানো দুইটাও দেখি। অন্য আরোটা আছে, তো বলাইয়া অইতো না নি মাছ? দেও, তারা আইছইন কাস্টমার, কম বেশ করি দিলাও। অয়, অয়। তেমুখিত অখন মাছও পাওয়া যায় না নি বা? ও বাবা, হিসাব করো না কেনে? শরম পাও কেনে? বেটি নি তুমি? বেটি আইলা না কেনে? হ্যাঁ? ফিশারি আছে, ও গোয়াল, জাতি গোয়াল। এখন বর্তমানে বাঙালি জাতির গোয়াল অইলো গিয়া পাঙ্গাস। অয়, অয়। যাই হোক, তেমুখী অনেক বড় অই গেছে জাগাটা। আর সিটি কর্পোরেশন হামাইনে একটু পাওয়ার বাড়ি গেছে তারার। ও, এখন চাউল খোলা অই গেছে উপরেদি, উপরে চাল খোলা অই গেছে কও। অয়, এখন উপরে চাল খোলা অই গেছে। এখন আর ঠিকরা না, উপরে চাল। ইগুনো আনন্দবাজার আছিল, ভিতরে নাই নি এখন? ও তো আনন্দবাজার অইলো মার্কেট। তো মার্কেট তো। তো ভিতরে দোকান নাই নি? আছে, আছে, আছে। কাউন্টার অই গেছে। কাউন্টার অই গেছে নি? ইটা কিতার কাউন্টার? শ্যামলী কাউন্টার অই গেছে। ও, তে তো ভালা রইবো। মাসুম। শ্যামলী মামুন তার কাউন্টার নিও না? ও, মামুন মাসুম। ঢাকার টিকিট মিলে না সিলেটর? ঢাকা, সিলেট, সব জায়গায়। সব তার নি? সবতা পাওয়া যায় নি? কিতা বা চাচা? ও লেখা আছে নি? পড়িয়া কও চাই আবার। কওতে, পড়োতে। কুমিল্লা, শেরপুর, সব জায়গা টিকিট পাওয়া যায় না নি? হয়, হয়। এনা গাড়ি। এই জব্বার বাড়ি যাবে। এই সাগরিকাও দেখা যায়। এই জব্বার। ও টিকিট নিতে হইলে নম্বর আছে, ও যোগাযোগ করলে ও নম্বরে যোগাযোগ করতে পারবো আপনারা। তেমুখী থাকি পাওয়া যায় এখন সব জাতর বাসর টিকিট। দেখরা নি কি পাওয়ার হইছে তেমুখীর। হ্যাঁ, শরীফ চৌধুরী, আমি শরীফ চৌধুরী দুবাই থাকি দেখিয়ার। Thank you শরীফ ভাই, অসংখ্য ধন্যবাদ। হয়, ও তো কত সুন্দর হইছে পয়েন্ট বেটা। ইতা দোকান দাকান টেকা দিও মিলের না এখন। ও চাচা, বিকের নি মাছ? খেসিয়া মাররায় মাল। বলাইয়া আনতা বেটা মাছ। মাছ বলাইয়া আনো না কেনে? বেশি দিছইন নি? আচ্ছা, আচ্ছা, যাই হোক। মার্কেটের মাজন। হ্যাঁ? কোন দেশর টিকিট পাওয়া যায় এখানো? বাংলাদেশের ভিতরে সব জায়গার ভাই। ও, বাংলাদেশর নি খালি? আমি আর কই বাইরের কোনটা হইলে মনে হয়। বাইরের আপনি যাইতে চাইলে আছে, দেওয়া যাইব। দেওয়া যাইব নি? দেওয়া যাইব। কোন কোন বাস এখানো মাঝে? সব গাড়ি আছে। সব গাড়ি নি? সব গাড়ি। আচ্ছা, মানে কতদিন থাকি চলে এটা? রানিং মাস থাকি চলে। রানিং থাকি নি? যাই হোক, সুখবর, সুখবর, সুখবর। এখন সিলেটের তেমুখিতে পাওয়া যাচ্ছে দেশের বিভিন্ন জেলায় যাবার জন্য গাড়ির টিকিট। রয়েছে কাউন্টার, নাকি দাবা? হ্যাঁ, এখানে আছে এনা পরিবহন, নানি মামুন পরিবহন, শ্যামলী পরিবহন, মাসুম কেসি কি দাবা ওটা নি? ডাক। কাউন্টার বন্ধ দেখা যায়, কারণ কিতা? চা পাতা তো নিবা, ও মানুষ কাউন্টার আইব নিব না নিবা। ইটা কিতা শ্রীমঙ্গল চা পাতা দেখা যায়। ও, চা পাতার তো বাজার দেখি কেন মাঝে। চা পাতা নিতে চাইলে আপনারা আইতা। ইটা কত করি বেচরায় তে? হোলসেল নি? শ্রীমঙ্গল চা বালা নি ইটা? গ্যারান্টি আছে নি? আর ইটা? ইটা কত? ইটা কোন দেশি? সিলেটি ওটা নি? ইটা কত? 150 নি? তো কম কেনে? ইগু চেভরন। ইগু পাত্তি বেশি লাগে, আর ইগু কম লাগে। কয়টা কোয়ালিটি আছে আপনার ইনো? ও দুইটাউ নি? সিলেটি চা পাতা নিতে অইলে আইতা পারবা তেমুখিত, জব্বার মার্কেট, না কিতা বা আনন্দ বাজার, আনন্দ মার্কেট। ওনা আইলে পাইবা। যাই হোক, আপনারা ইটা সিলেটর magazine YouTube channel, ইউটিউবো হামাইলে দেখিলতা পারবা, লাইভ চলতেছে। ও জব্বার ভাই, আপনে বালা আছইন তো? আপনার দিনপাত কিলা যার? সকাল বিকাল বালা যার নি? যাই হোক, এক কাম করছইন, আমরা ই এলাকার সুনামগঞ্জ মানষর লাগি, টুকর বাজার জাগুয়ার মানষর লাগি মোটামুটি কাউন্টার আনা গেলা, বুঝছো না কিতা? এরা ওনা আইয়া আরামে বইয়া চা এক কাপ খাইয়া যাইতা কি ঢাকাত? না কিতা বা? আচ্ছা, আচ্ছা, লাল চা চলের নি? চা এর মাঝে মারাইতায় নি? তো ঠিক আছে, এ ধরো বড় খাও তুমি। হয়, বলদা বলদি বালা। কিতা রে ভাই সাহেব, টিকিট নিতা আইছইন না কিতা? কেনে কাউন্টার বন্ধ করে দে? ও, খানিত গেছইন নি? কেমন চলের? যাই হোক, ব্র্যান্ডর বাস দেখুন, কিন্তু টিকিট পাওয়া যায়। নাম্বার দেখাইছি, আছে উপরে। ও, আরেক ভাই সাহেব দেখি, এন কিতা ঢাকা থাকি আইছইন না সিলেটি? ও, উটকি ভাই সাহেব। কিবা দৌড় না খালি। টিকিট পাওয়া যায় তো ইনো, না কিতা? শ্যামলী না, এনাও তো দেখলাম। টিকিট নেওয়ার লাগি আইছইন না কিতা? ও, আচ্ছা, আচ্ছা। কাউন্টার খোলা অইবো ইনশাল্লাহ। খাইলিবা একটু পরে, তারা গেছইন লেন্সো। তারা লাঞ্চো গেছইন? হয়। কিতা রে ভাই সাহেব, চলে নি? চাচা, কিতা রে? সময় কাটাইরায় নি? আয়। ও, কিতা কররায়? আছি রে বা ভাই। এখন ঢাকা তুকা যাইতে অইলে টিকিট লইলতায় এখন থাকি, তেমুখি থাকি। ঠিক আছে না নি? খুশি অইছো নি কেনে? শিওর তো? আচ্ছা, আর অবশ্যই। যাই হোক, আজকে আমরার লাইভো মূল বিষয়টা অইছে গিয়া, যদিও আমরা দেখাইতাম আছলাম তেমুখি পয়েন্ট, এখন দেখা যায় আরো বালা একটা জিনিস আছে, যেটা অইলো কি, এই মুহূর্তে টিকিট পাওয়া যায় সব ধরনর ইখানো। শ্যামলী, এনা বাস, মামুনর টিকিট পাওয়া যায়, তারা কাউন্টার দিছইন ওখানো মাঝে। ও দেউকা আছে, নাম্বারও আছে, আপনারা চাইলে ও নাম্বারে যোগাযোগ করতা পারবা। আনন্দ মার্কেট। ও ভাই সাহেব, টিকিট দেওয়ায় খুশি নি না বেজার? আমরা তো পুরা খুশি। খুশি নি? মদিনা মার্কেটে আছি না, আমরা খুব আরামে যাইতাম। এখন তেমুখি তো খুব ভালো। আরো কান্দা যাচ্ছে? কান্দা যাচ্ছে। আর মদিনা মার্কেট আছে নি? মদিনা মার্কেটে আছি, নিকো ভাঙ্গিয়া নিছি। ও, তো এখন অটো অইছে। ভালো অইছে না নি? ভালো। হয়। মাছর দাম কম নি? অয়, অয়, হকলতা পাওয়া যায়। তো সিটি কর্পোরেশনো বুলে হামাই গেছে, ইতা হাছা নি? হ্যাঁ? যাই হোক, আমরা আপনারারে তেমুখী পয়েন্ট থাকি আজকের তেমুখী পয়েন্টর অবস্থা এবং পরিস্থিতি ছোট্ট করি একটা ভিডিও দিছি। আপনারা অবশ্যই আনন্দিত অইছইন সিলেটর ম্যাগাজিন টিভি দেখিয়া। আপনারা দেশ বিদেশর যে যেখানো আছইন, আপনারার প্রিয় শহর সিলেট, সিলেটর তেমুখী পয়েন্ট এলাকা দেখিলিলা। আর পাশাপাশি আজকে একটা সুখবর দিলাম, যেটা অইলো কি এনা এবং মামুন শ্যামলীর টিকিট পাওয়া যায়, টিকিট কাউন্টার আছে তেমুখী পয়েন্টো। এটা দেশর বিদেশর সবে জানার দরকার, জানিয়া রাখার দরকার। শরীফ চৌধুরী লেখছইন, ভাই সিলেট 22 কিতা? বাসাইত দুইটা গালি দেন। সিলেটি ভাষায় গালি দিতাম নি, আহমদ জুয়েল ভাই। শরীফ ভাই, সিলেটি ভাষায় কিতা গালি দিতাম কইন চাই? গালি দেওয়া তো ভালা নায়। অইন্য কুনতা কউক্কা মাতমুনে। সিলেটি ভাষায় তো ব্যবহার তো উন্নতি অর, আরও অইবো। আর আপনারা যারা টিকিট কিনতা চাইন, আর শ্যামলী, এনা এবং মামুনর অনো আইতা পারবা। ধন্যবাদ আপনারা সকলে। ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা, সিলেটর ম্যাগাজিন টিভির লগে থাকবা। আল্লাহ হাফেজ।